อน ยอมือ 10 นิ้ว ตั้งขึ้นหว่างคิ้ว ก๋ายเก๊าเกศา แตบใต้พระติตะถลาย รัตนาผันแผ้ว พระแก้วเจ้าตังสามประก๋าน โดยความเคารพนอบนบปู๋จา ยอมือ 10 นิ้วไหว้สาปารมีธรรม ครูบาอาจ๋ารย์ พระมหาเถรานุเถระ พระเถระ พระเจ้าพระสงฆ์ทุกรูปทุกต๋น โดยความเคารพ ขอความสุขความสวัสดี จงมีแก่ศรัทธาญาติโยม ต้านสาธุชนพุทธบริษัทตังหลาย มาปะกั๋นละเน่อ มาปะกั๋นแล้ว กับช่วงเวลารายก๋านมรดกธรรมล้านนา ดำเนินรายก๋านโดยกระผมอาตมาภาพพระครูสังฆรักษ์ ธนอัตร รัตนสิริ วัดหริการามสันมณะ ตำบลต้นธง อำเภอเมือง จังหวัดละปูน ได้นำเอารายก๋านมาปะมาปบกับศรัทธาญาติโยม ต้านสาธุชนพุทธบริษัทตังหลายกั๋นเป๋นประจ๋ำทุกวันปุ๊ด เวลาตี 3 30 นาทีเถิงตี 5 วันนี้ก็ได้มาปะมาปบกั๋นในวันปุ๊ดตี้ 7 เดือนกุมภาพันธ์ พุทธศักราช 2567 ก็ข้ามเดือนใหม่เข้าเดือนกุมภาพันธ์มาได้ 7 วัน วันนี้ศรัทธาญาติโยมต้านตังหลาย วันนี้ก็ตึงสองเบื้องเฟืองฝ่ายต่างคนต่างก็มีบุญตี้เฮายังได้มีโอกาสมาปะกั๋นอยู่ มีโอกาสได้มาฟังน้ำฟังธรรม อาตมาภาพก็มีโอกาสตี้ยังได้มีบุญ ได้มาเตสน์หื้อกับศรัทธาญาติโยม ต้านสาธุชนต้านตังหลายแถมวันนึ่ง จีวิตของคนเฮาก็เคลื่อนคลายย้ายไปเป๋นวันเป๋นวัน จีวิตก็คืบคลานไป อายุก็นักขึ้นไปตึงวันตึงวัน จีวิตก็สั้นลงสั้นลง ก็เป๋นไปต๋ามกฎต๋ามเก๋ณฑ์ของธรรมชาติตี้เปิ้นได้หื้อเฮามา แต่ว่าเฮาก็ใจ๊เวลาตี้เหลือนี้เนาะ หื้อเป๋นประโยชน์ เอาละเนาะ ศรัทธา ก่อนตี้เฮาจะฟังน้ำฟังธรรมก็ เฮาได้ไหว้พระหื้อก่อนเนาะ จะเป๋นก๋านได้ย้อมจิตย้อมใจ๋ก่อนตี้เฮาจะได้สดับฮับฟังพระสัทธรรมเตสนา เอาได้ย้อมจิตย้อมใจ๋ไหว้พระตวยกั๋นก่อนเนาะ กราบนึ่ง กราบสอง กราบสาม อิมินา สักกาเรนะ พุทธัง ปูเชมิ อิมินา สักกาเรนะ ธัมมัง ปูเชมิ อิมินา สักกาเรนะ สังฆัง ปูเชมิ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวะ อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญาปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัตถะ ปุริสะปุคคละ เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชะลิกะระณีโย อะนุตตะรัง ปุญญะเขตตัง โลกัสสาติ สาธุ สาธุ พระปัญญาปารมี 30 ทัศน์ สันตุ พระปัญญาปารมี วัดแวดล้อม วิริยะปารมี ล้อมระวังดี ศีลปารมี บังออกดาบ เมตตาปารมี ผ่าแป๊ตังปืน ตานะปารมี หื้อเป๋นปืนตั้งต่อ อุเบกขาปารมี หื้อก่อเป๋นเวียงเหล็ก เนกขัมมะปารมี หื้อก่อเป๋นก๋ำแปงเป๊ก สัจจะปารมี หื้อแวดระวังดี เป๋นไม้ไต้ ขันติปารมี ก๋ายเกิดเป๋นหอกดาบ บังหน้าไม้และปืนไฟ อธิฏฐานะปารมี ผันผ่าไปตุ๊กหนตุ๊กแห่ง แข็งแข็งแรงแรง ปราบฝูงมารผีสางภัยเภทตุ๊กตี้ ภพตี้ปางไปนี้ นางแม่ธรณี อัศจรรย์โสสะ เหมือนฝันอยู่ข้างๆ น้ำนาทีนองกว้าง ต่อกว้างแตกตี้ฟองนั้นนองนั้นนอก ก๋ายเป๋นข้าวตอกดอกไม้มาถวายปู๋จา พระแก้วแก่นไท้สาทาน พระพุทธังเลยจุ่งมาผายโผด จุ่งอนุญาตโต้ษโผดผู้ข้าแต๊ดีหลี นางแม่ธรณี ออกมารีดมวยผมอยู่ข้าง จักฮ้ายคายคาจั่งงา สับดินโพ้นน้ำหนาตี้ลง พัดพายคอจ๊างพายหักตบ เต้าพญามารฮ้องเอาเอาปุ่นกั๋ว กราบยอมือขึ้นต้นหัวใส่กล่าวว่า ผู้ข้านี้ได้จื้อว่าเป๋นลูกศิษย์พระพุทธเจ้า ต๋นมีบุญสมภารอันมากนัก พระพุทธเจ้าจึงตั้งพระปัญญาปารมีไว้เก้าจั๊น ตั้งไว้ตังหน้าก็ได้เก้าจั๊น ตั้งไว้ตังหลังก็ได้เก้าจั๊น ตั้งแต่หัวแผวตี๋นก็ได้เก้าจั๊น ตั้งแต่ตี๋นแผวหัวก็ได้เก้าจั๊น แสนว่าลูกปืนจักมาเสมอเหมือนดั่งฝนแสนหาก็บ่มีจักมาใก้ได้ ข้าพเจ้าเลยได้ไหว้ว่า พระพุทธคุณัง พระธัมมคุณัง พระสังฆคุณัง พุทธอินตา ธัมมอินตา สังฆอินตา อัสสะอาบแม่นางธรณีผู้อยู่เหนือน้ำ ผู้อยู่ก้ำแผ่นดิน กันว่าผู้ข้าได้ละนึกกึ๊ดเถิงคุณพระพุทธเจ้า คุณพระธัมมเจ้า คุณพระสังฆเจ้า คุณพระปิตา คุณพระมารดา คุณพระอุปัชฌาย์ ครูบาอาจ๋ารย์ คุณแก้วเจ้าตังสามประก๋าน คุณแดด คุณฝน คุณน้ำ คุณลม คุณดิน คุณไฟ คุณกุศลเจ้า คุณพระเจ้าต๋นภาวนาก็ดี คุณนางธาราเจ้าก็ดี คุณพระปัจเจกพุทธเจ้าก็ดี ขอจุ่งมาฮักษาตังก้ำหน้าก้ำหลัง ยังต๋นตั๋วแห่งผู้ข้าในวันนี้ คืนนี้ ยามนี้ จิ่มแด่เต๊อะนะ อุดนะ อัดนะ ปัดนะ ปิด พระเจ้ามีฤทธิ์ปิดโดยพุทโธ นะโมพุทธายะ วะบังบัง โอมสวาหา พุทโธ พุทธังฮักษา ธัมโม ธัมมังฮักษา สังโฆ สังฆังฮักษา พุทโธ พุทธังอะระหัง ธัมโม ธัมมังอะระหัง สังโฆ สังฆังอะระหัง พุทโธ พุทธังกัณหะ ธัมโม ธัมมังกัณหะ สังโฆ สังฆังกัณหะ พุทโธ เมนะโถ ธัมโม เมนะโถ สังโฆ เมนะโถ อายุ วัณโณ สุขัง พลัง กราบนึ่ง กราบสอง กราบสาม เอาละเนาะ ศรัทธาญาติโยม ต้านสาธุชนต้านตังหลาย เฮาได้ย้อมจิตย้อมใจ๋โดยก๋านไหว้พระ โดยก๋านกล่าวกำปู๋จาพระรัตนตรัย ก็เป๋นตี้เรียบร้อย ต่อไปศรัทธาญาติโยม ต้านสาธุชนต้านตังหลาย ก็เจิญจวน ได้ตั้งอกตั้งใจ๋สดับฮับฟังพระสัทธรรมเตสนา วันนี้ก็จะเตสน์เตสนาธรรม เป๋นธรรมกำสอนเน่อศรัทธาญาติโยม เป๋นธรรมกำสอน เป๋นธรรมตี้ผูกเดียวจบ ก็คือ จื้อว่า ไม้เต๊าดีกว่าลูกเต้าลืมกุณ จะเป๋นจาใดก็เจิญจวนศรัทธาญาติโยม ได้ตั้งอกตั้งใจ๋สดับฮับฟัง เพราะว่าธรรมอารองพระเจ้าดินเหนียวก็จบไปเมื่อปุตติแล้ว ก็ได้เอาธรรมกำสอนมาเตสน์คั่นก่อนเนาะ ก่อนตี้จะได้ปุตหน้าปุตต่อๆ ไปก็จะได้ฟังธรรมเรื่อง ก็มีแล้ว ศรัทธาญาติโยม ธรรมเรื่องก็มีแล้ว ก็ธรรมเรื่องก็ยาวนะ ศรัทธาญาติโยม ธรรมเรื่องนี้ยาว มี 20 กว่าผูกก่อนนะ เออ แต่ว่าธรรมวันนี้ก็จะเป๋นธรรมกำสอน ไม้เต๊าดีกว่าลูกเต้าลืมคุณ เพราะฉะนั้นก็ตั้งอกตั้งใจ๋ เป๋นธรรมผูกเดียวจบเนาะ ศรัทธาญาติโยม เป๋นธรรมผูกเดียวจบ ก็เจิญจวนศรัทธาญาติโยมต้านตังหลาย ได้สดับฮับฟังพระสัทธรรมเตสนาแบบปื๊นบ้านล้านนาเป๋นลำดับต่อไป นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ทานัง ปะรัง โกติ อิมัง ธัมมะเตสะนัง สัทธา สะวะติยัง เวหะรันโต อัญญะตะระ ปะเร จินา พรหมา ปุตตัง อะระภะกันเถสิ สัทธา อันว่าสัพพัญญูพระพุทธเจ้า เวหะรันโต ผงสำราญอยู่ สะวะติยัง ในเมืองสาวัตถี อะระภะ ประกอบปรารภ อัญญะตะระ พรหมนา ปุตตัง เซิ่งลูกแห่งพราหมณ์เฒ่าคนใดคนนึ่ง กันเถสิ จึงสำแดงไว้ อิมัง ธัมมะเตสะนัง ยังพระธรรมเตสนาอันนี้ว่า ทะนะปาละโก ดังนี้เป๋นเก๊า ขอหนุ่มเฒ่าหญิงจายศรัทธาตังหลาย มวลหมู่อดใจ๋อยู่ดาฟังบัดนี้แด่เต๊อะ เอโก พราหมโณ ยังมีพราหมณ์เฒ่าผู้นึ่งไส้ อยู่ในเมืองใหญ่สาวัตถี เข้าของมีหลายหลาก 800,000 หากเป๋นตรา มีปุตตะลูกเต้าสี่จายเล่า เตียมต๋นกั๋นลูกสี่คนขึ้นใหญ่ กาละไคว่เติงมา ก็คือปุตตะจุผู้ได้มีกู้แป๋งปัน แล้วแบ่งปันยกยื่นโดยใจ๋จื้นเจยบาน ยังเงินคำคานกามา คนละ 100,000 หากเป๋นหมาย แล้วหื้อลูกจายตังสี่ลงอยู่ตี้ใผมัน แป๋งเฮือนปันจุผู้เปื้อหื้ออยู่เจยบาน บ่ปอนานสักกาก เมียพราหมณ์หากต๋ายไป ลูกสายใจ๋ตังสี่ก็กึ๊ดถี่ไปมา ว่าป้อเฮาลานี้เล่าเตี้ยงโศกเศร้าเคืองเข ย้อนแม่เฮาหนีเจียรจาก คือว่าพรากต๋ายไป บ่มีใผอยู่ใก้ จูจ้วยใจ๊กระตำก๋าน แต่งอาหารข้าวน้ำต๋ามกาละพร่ำเติงมา กั๋นป้อเฮาลานี้ไส้ ไปเอาแม่ใหม่มาแตน เงิน 400,000 ยังค้างเตี้ยงจากม้างตกปาน แก่จอมขวัญลูกใหม่อันจะเกิดได้มีมา ควรเฮาลาจุผู้ได้เฝ้าอยู่ปันปัว ยังต๋นตั๋วแห่งป้อสืบติดต่อตังวัน ก๋านปึกษากั๋นมันแก่นถูกตัดแม่นต๋ามลาย จายตังสี่ปี้น้องก็ไปสู่ห้องเกหาแห่งปิตาผู้ป้อปฏิบัติต่อต๋ามมี โดยกองหวัดดีค่ำเจ๊า คือแต่งข้าวอาหารกระตำก๋านน้อยใหญ่ บอกหื้อป้อได้เครื่องกาไขกำจ๋าอวนอ่อนยิ่งกว่าแต่ก่อนเดิมอ่อน ปูตี้นอนปัดกวาด บ่หื้อขาดอันใด ถัดนั้นไปบ่จ๊าบ่เนิ่นจ๊าเมินหลาย ตังสี่จายปี้น้องมานั่งส่องจอมกั๋นแล้ว ใค่ปันตันต่อว่าข้าแต่ป้อเหนือหัว ปันดังตั๋วลูกเต้าแม่อยู่เฝ้าปัดปัวยังต๋นตั๋ว แห่งป้อติดสืบต่อตังวันเป๋นนิรันดร์จะจาย บ่ขาดได้วันใด จะอุปถากไปค่ำเจ๊าเถิงป้อเขามรณา เงินคำขาดหลายหลากอันปอกหากยังมี บ่ควรดีเมียดไว้ย้อนบ่ได้ใจ๊สันใด ขอใส่ใจ๋ป้อเจ้าแบ่งลูกเต้าต๋ามมี หอเฮือนมีกว้างใหญ่ ขายเสี้ยงไขว้จอมกั๋น แล้วแบ่งปันจูผู้ป้อมักจักอยู่จอมไพร่ ขอป้อไปอยู่เฝ้าเปื้อเป๋นเก๊าเกกาแห่งปุตตาน้อยใหญ่ ต๋ามมักใฝ่ใจ๋จงต๋ามประสงค์ ป้อเจ้าจักอยู่กับลูกเต้าคนใด ลูกจักปฏิบัติไปบ่ขาดบ่ประมาท ละสาพระมนาผู้เฒ่าฟังลูกเต้าจักไข้ เย็นมีใจ๋จื้นสู่ขายเฮือนตั๋วอยู่ สะปันสังล้อมกั๋นแถมเล่า กับเงินคำเก่าเดิมมา มีน้ำหนามวลมาก 400,000 หากมีปาย หื้อแก่จายลูกเต้าสี่คนเล่าเสมอกั๋นแล้ว ไพผันไปสู่ยังตี้อยู่เกหาแห่งปุตตาลูกเก๊า ต๋ามกำเล่าใค่ปันแลนา ตะโต ปะหลังถัดนั้นไป ไปนาบ่เนิ่นจ๊า ดินหลีพระมณีหนุ่มเนา สะใภ้เก๊าอาธรรมก็ไขกำตันต่อว่า ดูราป้อขุนนาม อันว่าเงินคำบาทไตของเครื่องใจ๊จุอัน อันป้อได้ปันคือลูกครบถ้วนถูกเสมอกั๋น บ่ได้ปันลูกเต้ามากกว่าลูกเต้าคนใด สังอาศัยกิ๋นข้าวกับลูกเก๊าคนเดียว สังบ่เตียวไปสู่ยังตี้อยู่เกหาแห่งปุตตาผู้น้อง ไขว่ห้องเสมอกั๋นอยู่หลายวัน เฮือนนี้บ่แม่นตี้ธรรมดา พระมนาผู้เฒ่าฟังสะใภ้เก๊าไขปัน อกเป๋นควันโขดไหม้ด่าสะใภ้นานา หนีจากเกหาลูกเต้าไปอยู่เฮือน ลูกเต้าตวนสองย้อนเข้าของตั๋วเก่า บ่มีเล่าอันใดอยู่ต่อไป บ่จ๊าสะใภ้ปากกากาลีก็ไขว่าตี้ถามเล่าเซิ่งพราหมณ์ผู้เฒ่าสันเดียว พราหมณ์ก็เหลียวตอบถอยโดยกำถ้อยหานี้แล้วก็หนีไวว่องไปสู่ห้องเฮือนงามแห่งลูกตวนสามแถมเล่า บ่ล่วงเข้า 10 วันนางเมียมันโขดไหม้ เยียะหน้าไก่จังงังเตียวสิเฮือนดังเยียะยอ แจ้งป่อยต่อหมู่มาแล้วจะถามเล่าดังสะใภ้เก๊าจะถามใจ๋แห่งพราหมณ์ป้อไม้ยินโขดหายเหลือหลายด่าพระพาย หลายหลากแล้วก็พรากหนีไป รีบเร็วไวไปสู่ยังตี้อยู่เกหาแห่งปุตตาผู้ลาอยู่บ่ล้ำกว่า 7 วัน นางเมียมันจิตถี่นาบ่กี้สักยาม ก็ถามพราหมณ์แถมเล่าดังสะใภ้เก๊าเด็ดเหล พราหมณ์รีบหนีบ่จะมีแต่เสื้อผ้าติดตน ออกเตียวหนตางห้อง บ่มีเปื้อนป้องวงใหญ่ ขอกิ๋นไปจะใจ๊ เปื้อเลี้ยงไส้อินทรีย์แลนา อาเตกะเตวะสัง ยังมีในวันนึ่งไส้ พราหมณ์ยากไร้จรา ผู้มีกัญญาหม่นเศร้า ก็กึ๊ดเล่าคะนิงใน ว่าเฮาตุ๊กข์ใจ๋หลายหลาก ย้อนกั๋นอยากอาหาร หวังเปิ้งปูนต๋าน้อยใหญ่ ก็เปิ้งบ่ได้ดังหมาย บ่มีสหายเปื้อนป้อง ตังเป๋นน้องวงศา กำคนจากกล่าวอู้ เกยได้ฮู้เถิงหู ว่าพระสัพพัญญูยอดซอยแน่ จืดจ้อยเจยบาน ไขกำหวานจุเมื่อ ใจ๋ใฝ่เอื้อพระเน ปฏิบัติสันเด ขบไขว่บ่เว้นไว้คนใด ควรเข้าไปจ๋ำผ่อ เกือแจ้งต่อสายต๋า กั๋นกิตตนาเมี้ยนแล้ว ก็กาดแก้วไพร่พาน เอาไม้เต๊ายันไปนา ก้อยเตียวกว่าเดียวดาย บ่เมินหลายก็รอดเถิงตี้จอด พระต้านสามปน เอาไม้เต๊าต๋นวางไว้ นั่งลงนบไหว้สามทีแลนา อันตังโข ภะคะวา ในกาละนั้นไส้ พระตี้ไหว้ต้านลงญาณ หันพราหมณาจารย์ ตกผานยากไร้ มานั่งใก้กองต๋า จึงไขจ๋ากล่าวถ้อย โดยกำจืนจ้อยดีงามว่า ดูราพราหมณ์ผู้เฒ่า ต้านหมองหม่นเศร้าสังจา ผ่อหน้าต๋าดูหลาก เสื้อผ้าหากเสียสิ้น ตุ๊กข์สังมีมาต้องในแห่งของหัวใจ๋ จุ่งจะไขกล่าวอู้ หื้อได้ฮู้ต๋ามลาย พราหมณ์ก็ถวายบอกเล่าแก่พระเป๋นเจ้า ต๋ามมีพระมุนียอดซอย จึงตอบถ้อยกำงามว่า ดูราพราหมณ์ผู้ใหญ่ กั๋นมักใฝ่ประสงค์อาจิณ จุ่งใค่พรากป๊นลำบากเคืองกา จุ่งเฮียนคาถานี้ไว้ อยากหื้อได้หายคนยามลูกต๋นตังสี่ มาสู่ตี้จุมนุมคนมาสุมมวลหมู่ พร้อมหน้าอยู่ยามใด ต้านจุ่งไปโอกาสกล่าวเสียงขาดคาถา ความเคืองกาหลายหลาก เตี้ยงจากพรากหายไป กั๋นจากไขเมี้ยนแล้วก็สอนมนต์แก้วเจียงคาน หื้อพราหมณ์ตกผานยากไร้ จ๋ำจื้อไว้กับต๋น พราหมณ์เฮียนมนต์เมี้ยนแล้วก็ไหว้พระต๋นแก้วยอดมุนี แล้วลาหนีเตียวต้องเข้าสู่ห้องเวียงใจ๋ ก้อยเตียวไปบ่จอดต่อเต้ารอดศาลา คนนานามวลหมู่จุมนุมอยู่จอมกั๋น พราหมณ์เล็งหันสันติยังลูกตังสี่ของต๋น นั่งจอมคนอันหมื่นมีหน้าต๋าจื้นต๋าบาน พราหมณ์ตกผานผู้เฒ่า สักไม้เต๊าคุยคายแล้ว ผันผายเตียวต้องเข้าสู่ห้องศาลา ย่อมือขวาไหว้วาด แล้วโอกาสกำไปว่า เฮามีใจ๋ใฝ่ใค่ ใค่กล่าวถ้อยคาถา ต้านผู้มาพร้อมหน้า จุ่งหื้อข้าไขกำ หรือบ่วางต๋ามปงขาด บ่อนุญาตปัดหมาย คนญิงจายจุผู้ต่างใค่ฮู้คาถา จึงจ๋าตานต่อว่า ดูราป้อลุงพราหมณ์ ต้านมีใจ๋ใฝ่ใค่ จักกล่าวถ้อยกำใด จุ่งรีบไขกล่าวอู้ หื้อตู่ฮู้เร็วปาน พราหมณ์ใจ๋มันจื้นจอย จึงกล่าวถ้อยคาถา อันเฮียนมาจื้อไว้จากพระตี้ไหว้สัพพัญญูว่า เยหิ จาเตหิ นันทิสัง ดังนี้เป๋นต้นว่า ข้ายินดีจื้นจ้อย กับลูกใหญ่น้อยฝูงคน ข้าขาดนิ่งใจ๋ค่ำเจ๊า ใค่หื้อลูกเต้าจุคนคน ป๊นทะลนฮ้อนไหม้ ตุ๊กข์พร้อมไขว่คืนวัน บัดนี้เมียมันจุผู้จา สุยอู้เบียนคุยขับข้าหนีเจียรจาก หื้อได้พรากเกกหา เป๋นดังหมาตั๋วหยาบ ไล่กัดกาบยังหนูนั้นแลนา อันว่าลูกเต้าแห่งข้าใจ๋ถอยจ๊า ปาลาไขวาจาต้านต่อ เรียกข้าว่าป้อได้ได้ ตี้แต๊ยักก๋ายเป๋นลูก เยียะบ่ถูกต๋ามธรรม มันหวังต๋ามละตอด บ่กึ๊ดรอดปิตา เอาภริยาเป๋นเจ้า คือป้อผู้เฒ่าขอกิ๋น คือเมาวินปั่นบ้า เป๋นดังม้าจะลา เยียะก๋านหนักหนาบ่ได้ เจ้ามันป่อยไว้ได้ได้ หญ้าน้ำหลายเกยยืน เอาซ่อนตี้อื่นหายสอยนั้นแลนา ลูกตังหลายเหย ใหญ่น้อยใจ๋จะถอยตะลอน ลืมยังกุณแต่เก๊า บ่เต้าไม้เต้าดีหลี ไม้เต้าดีกว่าลูก ผัวเยียะบ่ถูกต๋ามธรรม กุณไม้เต้านำแต่ไส้ ยามงัวไล่ตวยมา ยามมีหมาไล่เห่า เอาไม้เต้าผัดผัน ยามต๋าวันตกต่ำ ยามมืดค่ำจ๋นต๋า ไม้เต้าดาหวาดว่า ไปก่อนหน้ายามเดียว ตี้เป๋นเหวลุ่มมง ย่อมโกหลงสัญญา คนจะลาแก่เฒ่า มีไม้เต้าเตียมต๋น ยามเมาบนลมเต้า ต๋ามด่านดาวมักกา ไม้เต้าดายันไว้ จิ่งลุกได้เร็วไว ไม้เต้าเตียมใจ๋นี้ลาว ดีกว่าลูกเต้าลืมกุณแลนา เตนะโข ปะนะ สะมะเย ในสมัยนั้นไส้ มีอาชญาไว้เป๋นหมาย ว่าหญิงจายลูกเต้าได้เป๋นเจ้าแตนครัว อันป้อแม่ตั๋วยกยื่น โดยใจ๋จื้นยินดี ขับป้อแม่หนีเจียรจาก บ่โอปถากลุ่มลา ผิดอาชญานักโสด ย่อมมีโต้ษเถิงต๋าย เหตุนั้นลูกจายตังสี่ ได้ยินถี่กับหู แล่นมาจู๋ตี้ใก้ นบขับไหว้ตี๋นพราหมณ์ กล่าวกำงามต้านต่อว่า ขอต๋นป้อคุณนา อยากหื้อปุตตา จุผู้ได้หมบหมู่วำวาย ลูกตังหลายน้อยใหญ่ ข้ามอยู่ไก๋อาสา ดังปฏิบัติมาแต่ก่อน บ่หื้อผ่อนวันใด พราหมณ์ฟังไปใจ๋อ่อนอกสะท้อนเววน กั๋วลูกต๋นต๋ายจาก จึงออกปากไขกำ คือคนนานำ จุผู้ได้พร่ำฮู้ต๋ามลาย ว่าขอต้านตังหลาย น้อยใหญ่จงอดไว้ลอลา อย่าฆ่าปุตตาแห่งข้า ในความนามวำวาย ย้อนลูกตังหลายนี้เล่า จักเลี้ยงข้าเฒ่าดังอ่อนแลนา เตจะนา อันว่าคนตังหลายน้อยใหญ่ มาแวดใก้เลววาย ไขกำไปกำลาบข่มขนาบนานา ว่ากั๋นสุราสาประมาท ละเว้นขาดเสียกำ ตู่จักนำไปฆ่า หื้อความนาวำวาย ส่วนสี่จายปี้น้อง ยอมือสองวันตา ข้ามอาสาเสี้ยงควายแล้ว น้อมไหว้จุคน คนรีบนำป้อต๋นไปสู่ยังตี้อยู่ เกหาบอกภริยา จุผู้หื้อได้ฮู้ต๋ามลายกั๋นว่า สูตังหลายละภาคบ่โอปถาก ลุมลามยังปิต๋าป้อเจ้า โดยวัตรเก่ากองดี จักหื้อสูนี้ คืนสู่ยังตี้อยู่ใผมันแล้ว เปลี่ยนกั๋นอยู่ไกล ปฏิบัติพร้อมไขว้จุประก๋าน บ่ปอนั้นแต่แล้ว พราหมณ์แก่เฒ่าจราแต่เดิมมาเมื่อก่อน เนื้อหนังหย่อนเอ็นฟู หน้าต๋าดูหม่นเศร้า บัดนี้เล่าดูปี๋หน้ามีสลีวาวา ตั๋วสะอาดผิวใส คะนิงในเกิดไขว้ว่า กูนี้ได้สุขบาน บ่หมองผานกั๋นยาก ปนลำบากเขกขม ย้อนพระโคดมต๋นสวักสวัสดิ์สอนโอวาทคาถา ก๋านพราหมณ์บอกกุณาสอนบอก เฮาเตี้ยงบ่ป๊นขอกตังผาน ควรไปนมัสก๋านกล่าวโอ หื้อตรัสฮู้ต๋ามมีจริง เอาผ้าดีกามากสอน ผืนหากเป๋นตรา รีบไก๋กล้าไปไหว้เซิ่งพระเงาไตรจินนามาน นมัสก๋านบอกเล่าว่า ข้าแด่เจ้าสมณะโคดม ข้าป๊นขี้ขมยากไร้ บ่ฮ้อนไหม้เครื่องกาด ย้อนคาถาคุณมาก อันต้านหากสอนปันใจ๋ข้าหวั่น ติดจอดคะนิงรอดเถิงคุณ อันต้านได้หนุนก้ำข้า จึงเอาผ้าเจียงคาน มาถวายตานต้านเจ้า ตอบคุณเล่าต๋ามมี พระมุนีต๋นผ่านแผ้ว ฮับเอาผ้าแล้วต๋ามกำ แล้วสำแดงธรรมกล่าวจี้ หื้อพราหมณ์ฮู้ตี้กั๋นใส พราหมณ์มีใจ๋จมจื้น ปีติตื่นโสมนัสสา มีศรัทธาผ่องแผ้ว ฮับเอาลูกแก้วสามประก๋าน อันเจียงคานหลายแล เป๋นตี้เปิ้งแก่ตั๋วมันแล้ว อภิวันก้มเกล้าว่า ข้าแต่เจ้าบุญภาย อันว่าลูกจายแห่งข้า หายหยาบจ๊าปาลา ตั้งแต่งดาขันข้าวสี่ขันเหล้า จอมกั๋นนำมาปั๋นแก่ข้า พร้อมถ้วนหน้าตังวัน ข้าขอถวายปั๋นต้านเจ้า สองขันเหล้าเป๋นต๋า ขอลีลาโยนลิญาติไปปิณฑบาตตังวัน แดนเตอตี้นั้น สัพพัญญูยอดซอย จึงตอบถ้อยกำงามว่า ดูราต้านพราหมณ์ปูนเฒ่า อันว่าพระพุทธเจ้าตังหลาย ย่อมบ่ผันผายลืมเล่าไปตี้เก่าตังวัน ย่อมต๋ายผันโยนลิญาติไปปิณฑบาตต๋ามใจ๋ คนไก๋ๆ น้อยใหญ่ได้ใส่บาตรไขว้เสมอกั๋นแลนา พราหมณาปูนเฒ่าก็ก้มเกล้าอัญจุลีแล้ว ลาหนีคืนสู่ยังตี้อยู่เฮือนต๋นแลนา อธิกาติวสัง ยังมีในวันนึ่งเล่า ลูกผู้เก๊าหัวปี๋ เจตนามีใฝ่อ้าง จักก่อสร้างมงคล สืบอายุต๋นตั๋วเก่า ต๋ามจากฮีตเก๊าประเพณี จึงไขว่าตี้กล่าวอู้ หื้อพระผู้ขีญา ว่าจักหื้อใผมาเป๋นเก๊า ในวันผูกเจ๊ายามงาย ฮับถวายข้าวน้ำวัตถุพร่ำ นานาพราหมณ์ก็จะออกปากว่า ลูกอย่ากึ๊ดยากเถิงเคิงใจ๋ ป้อจักไปอภิวาท ขออาราธนายังพระพุทธเป๋นเจ้า มาเป๋นเก๊าเป๋นประธาน มาคับอาหารปิณฑบาตต๋ามโลก เกิดขวาดคะนิงหมาย พราหมณ์ก็ผันผายไปสู่ยังตี้อยู่พระสัพพัญญู เข้าไปจู๋ตี้ใก้ นบน้อมไหว้ทูลสาว่า ข้าแด่ภควาปิ่นเกล้า ในวันพุงเจ๊ายามงาย พระบุญผายยอดซ้อยกับตังภิกขุ 500 เป๋นต๋าได้คุณายวริญาต ไปคับปิณฑบาตได้ญาตานในสถานข้าเต้า คือเฮือนลูกเก๊าหัวปี พระมุนียอดซ้อยบ่ตอบถ้อยกำใด พราหมณ์คะนิงในฮู้รอดว่า พระเป๋นเจ้ายอดทศพล คับนิมนต์ไว้แล้วใจ๋ผ่องแผ้วยินดี อัญจุลีน้อมไหว้ตวนขบไขว่สามหน รีบเร่รนคืนสู่ยังตี้อยู่ เกหาไขขีญากล่าวอู้ หื้อลูกฮู้ต๋ามมีแลนา ปุณณาติวเส ในวันโลนลงเจ้า พระพุทธเจ้ายอดคุณธรรม กับภิกขุนำบ่น้อย ได้ 500 เป๋นหมาย ก็รีบเสด็จผันผายไปสู่ยังตี้อยู่ เกหาแห่งปุตตาผู้เก๊า ต๋ามพราหมณ์เฒ่าไขปาน ลูกพราหมณ์กั๋นจมจื้น ปีติตื่นโสมนัสสา ปากั๋นมาอยู่ใก้ นบน้อมไหว้ถวายตานยังโภชนาหารหลายสิ่ง รสยิ่งนานา แล้วทูลสาบอกเล่าว่า ตุ๊กค่ำเจ๊าแลงงาย ข้าตังหลายนี้ไส้ตังสะใภ้จุคนคน ได้โอปถากต๋นแห่งป้อ สืบติดต่อตังวัน ผันเปลี่ยนกั๋นอยู่ใก้ บ่ขาดได้ยามใด ขัดสีไข่อาบนาจุค่ำเจ๊า เดชลีกายะอินทรีย์แห่งป้อ ปูนดีผ่อมีวัน พัทรงทันยอดซ้อย จึงตอบถ้อยเตสนาว่า ก๋านลุ่มลาป้อแม่บ่เว้นแว่ยามใด โดยปัจจัยข้าวน้ำวัตถุพร่ำต๋ามมี เป๋นวัตรดีผะเสริฐ เป๋นมงคลเลิศนำนา แก่ปุตตาลูกเต้า ฮับตังเข้าอบาย คือยามต๋ายละพรากดับจิตจากเมืองคน ย่อมเอาต๋นไปเกิดในตี้ผะเสริฐเกษมใจ๋ จักกะไก๋เตียวต้องไปสู่ห้องแดนใด บ่มีใผน้อยใหญ่มาเกิดใก้ กายาก๋านลุ่มลาป้อแม่ เป๋นบุญแต๊ดีหลี เป๋นกองวัตรดีแต่ไท้ งานนักปราชญ์ได้ปฏิบัติมา ก๋านเตสนาดังนี้แล้ว พระต๋นแก้วสัพพัญญู ต๋นมีมุตุแก่โลก ใค่คือป๊นโศกเครื่องกาก็ใค่ยัง มาตุโปสังกานาคาจันตกะ ในเอกาทสานิบาตว่าในไพรสณฑ์ป่ากว้างมีไม้อ้อยจ้างเต๋มตาน ตังไม้มูกมันหลายหลาก ย้อนจ้างพรากเสียไก๋ ดังนี้เป๋นเก๊า อันพระเป๋นเจ้าจึงเตสนาเป๋นคาถาว่า ธนปาละโก นามะกุญจโล ดังนี้เป๋นต้นว่า จ้างไปสารผาเสริฐตั๋วล้ำเลิศ เจียงคานจื้อธนบาลเผือกแก้ว ตกน้ำมันแล้วเหลือหลาย ใผบ่หมายกำใด ต้านเอามัดไว้ในโฮง บ่ประสงค์น้ำยา มีพร้อมนา นานำในโฮงคำกว้างใหญ่ ใผละไว้ได้เป๋นตุ๊กข์หลายเหลือแหล่ ย้อนกึ๊ดเถิงแม่ของต๋น ในไพศาลปากกว้าง มีจื้ออ้างว่านาควันแลนา ส่วนลูกพราหมณ์ตังสี่ฟังพระกล่าวจี้ไขจายังปุพพจริยาปางก่อน ต่างใจ๋อ่อนกุณา อดน้ำต๋าบ่ได้ ลวดฮ้องไห้จอมกั๋น ต่างอภิวันก้มเกล้าไหว้พระเป๋นเจ้าจุคนคน พระทศพลตี้ไหว้ ฮู้แจ้งไขว่ในใจ๋ จึงบอกไขกล่าวจี้ยังสัจจะสี่ประก๋าน กั๋นปริโยสารสุดยอด จบเสี้ยงขอดกิริยา พราหมณาผู้เฒ่ากับลูกเต้าในต๋นตังสี่คน น้อยใหญ่ตังสะใภ้ตังหลาย พญาผายแจ้งจอดได้เถิงยอดโสดาบัตติผลจุคนคน เสี้ยงไขว่บ่เว้นไว้คนใดแลนา นิฏฐิตัง กิริยาอันกล่าวแก้ไขยังอัญญตราปาริชินนา พราหมณาปุตตาวัตถุ คือลูกแห่งพราหมณ์ผู้เฒ่า ไม้เต๊าดีกว่าลูกเต้าลืมคุณ ก็บังคมสมเร็จเสด็จ เอาละ ศรัทธาญาติโยม ต้านสาธุชนพุทธบริษัทตังหลาย ก๋านได้เตสน์เตสนาธรรม พระธรรมเตสนา อันมีจื้อว่า ไม้เต๊าดีกว่าลูกเต้าลืมคุณ ก็ปริปูรณังจบลงไปเป๋นตี้เรียบร้อยแล้ว ศรัทธาญาติโยมต้านตังหลาย ก็มาเหลียวผ่อเวลาต๋อนนี้ก็ตี 4 กับ 17 นาที ก็จะได้สรุปเนื้อหาใจ๋ความสำคัญหื้อกับศรัทธาญาติโยม ต้านสาธุชนพุทธบริษัทตังหลายได้สดับฮับฟังกั๋นแถมครั้งนึ่ง บ่ว่าได้ฟังธรรมแบบปื๊นบ้านล้านนา บางเตื้อบางกำก็อาจจะบ่เข้าอกเข้าใจ๋เป๋นดี ก็ต้องได้นำมาอู้ นำมาจ๋า นำมาเล่าหื้อกับศรัทธาญาติโยมต้านสาธุชนต้านตังหลาย ได้สดับฮับฟังกั๋นแถมครั้งนึ่ง อันว่าธรรมไม้เต๊าดีกว่าลูกเต้าลืมคุณนี้ ศรัทธาญาติโยม ต้านสาธุชนต้านตังหลาย เปิ้นก็ได้กล่าวเถิง ต๋อนตี้องค์สมเด็จพระสัมมาสัมพุทธเจ้านี้ ยังทรงพระชนม์ ก็คือว่ามีจีวิตอยู่ ได้ผายโผดสั่งสอนเตสนาธรรม ผายโผดปัณณสัตว์ตังหลาย พุทธบริษัทสี่ คือภิกขุ ภิกขุณี อุบาสก อุบาสิกา สั่งสอนเผยแผ่เตสน์เตสนา เปื้อตี้จะได้เผยแผ่พระพุทธศาสนาในสมัยนั้นนี้ เปิ้นก็ได้กล่าวเถิงว่า ยังมีพราหมณ์คนนึ่งอยู่ในเมืองสาวัตถี พราหมณ์คนนี้นี่ก็มีรวยเนาะ มีฐานะดีคนนึ่ง มีข้าวของเงินคำนักประมาณว่าได้ 800,000 เนาะ 800,000 ก็ว่า โอ้ สมัยนั้นนี่ มันเป๋นเงินตี้นักตี้หนาปาป้านนะ มีเงินคำอยู่ 800,000 แล้วก็มีลูกอยู่เป๋นป้อจายอยู่สี่คน ก็เลี้ยงลูกมาเนาะ ตั้งแต่ลูกเก๊าลูกคน ต้นสอง ต้นสาม ต้นสี่ ก็ไล่กั๋นมา ได้หลายคน ได้สี่คนน่ะ เลี้ยงมาตั้งแต่น้อยเถิงใหญ่ เรียบร้อยแล้วก็กึ๊ดว่า โอ้ ลูกเฮานี่ใหญ่มาแล้ว ก็สมควรตี้จะได้มีครอบมีครัว ก็เลยหื้อลูกสี่คนนั้นเนี่ย ได้มีครอบมีครัว ได้มีเมีย ก็คือว่ามีลูกใป๊เนาะ มีลูกใป๊ตึงสี่คน เมื่อได้มีกู้มีกีมแล้วก็กึ๊ดว่า ก็สมควรตี้จะแบ่งปั๋นยังเงินคำตี้เฮามีอยู่หั้นน่ะ เอาหื้อคนละแสน แสน แสน ก็เสี้ยงอยู่ 400,000 แล้วก็หื้อลูกจายตังสี่คนพร้อมกับลูกสะใภ้เนี่ย ได้ลงไปตั้งเฮือนอยู่ตี้เฮือนใผเฮือนมัน อยู่ตี้ใผตี้มัน แถมอยู่ต่อมาบ่เมินบ่นานน่ะ ศรัทธาญาติโยม เมียปู่พราหมณ์ก็ได้ต๋ายไปเนาะ ต๋ามอายุขัยแล้ว ลูกตึงสี่คนก็กึ๊ดว่า โอ้ กั๋วป้อตี้จะง่อมอะเนาะ เพราะว่าแม่ต๋ายไปแล้วเนี่ย เมียต๋ายไปแล้วก็กั๋วป้อง่อมนะกะ เออ ก็กั๋วว่าเมื่อป้อง่อมแล้วก็ โอ้ ก็ต๋ามประสาคนน่ะเนาะ ศรัทธาญาติโยม ต๋ามประสาคนก็กั๋วป้อเอาเมียใหม่อะ กั๋วป้อเอาเมียใหม่ เมื่อมีเมียใหม่แล้วจะเกิดลูกเกิดเต้ามา โอ้ เงินคำแถม 400,000 ตี้ยังคงค้างอยู่หั้นนะ ก็จะไปตกอยู่กับลูกใหม่เมียใหม่หมดกา โอ้ บ่ได้ บ่ได้ เพราะฉะนั้นเฮาตึงสี่คนนี่ก็ต้องสลับปรับเปลี่ยนกั๋นไปปัดไปปัวไปดูแลป้อ หื้อได้อยู่กับเฮา นี่ลอ อยู่กับเฮาไปเมินนาน ตี้จริงหวังสมบัติปู้นนา ศรัทธาญาติโยม ใจ้ว่าเลี้ยงป้อด้วยความกตัญญู กั๋วป้อง่อม กั๋วป้อกึ๊ดนัก บ่ใจ้นะ กั๋วป้อกึ๊ดไปมีเมียใหม่แล้วมีลูกมีเต้า กั๋วเสียดายเงินตึง 400,000 ตี้เหลืออยู่ เมื่อเขาตึงสี่คนนี่ก็ปฏิบัติปัดปูดูแลป้อ ได้ตักน้ำต๋ำข้าว ได้อาบน้ำชำระร่างก๋ายเนาะ ได้มาแผ้วบ้านแผ้วจองหื้อกับป้อไปเมินนานเมินนานนี่ เขาตึงสี่คนนี่ก็มาอู้กับป้อว่า โอ้ ป้อเหย บ่าเดี่ยวนี้นะ ป้อก็เฒ่าชะแลแก่ชราแล้ว มีข้าตึงสี่คนนี่คอยดูแลอุปถาก ข้าวตำน้ำเต๊าะ บ่ว่าข้าวเจ๊า ข้าวตอน ข้าวแลง ป้อใค่กิ๋นอันใด ลูกก็ตึงเซาะมา อันว่าป้อนี่มีลูกตึงสี่คนน่ะ ป้อเหย เฮือนนี่นะ เฮาขายเหียบ่ นี่ลอ ป้อนี่ก็ขายเหียเต๊อะ โอ้ ขายแล้วป้อจะไปอยู่กับใผ นี่ลอ โอ้ ก็ลูกจายตึงสี่คนนี่ลอป้อเหย ผ่อลอ ป้อใค่อยู่กับคนใดป้อก็ไปอยู่กะ คนเก๊าก็ได้ คนต้วนสอง ต้วนสาม ต้วนสี่ก็ได้ ใค่อยู่กับคนใดอยู่อันใดม่วนก็อยู่ไปเลย เออ ป้อก็ได้ยินลูกเต้าว่าจะเลี้ยงจะดูเนาะ ก็เลยได้ขายเฮือนไปนะ ศรัทธาญาติโยม ขายเฮือนไปแล้วก็เอาเงินเอาคำเปาะกับตี้เก่าแถม 400,000 นั่นก็เป๋น 400,000 ปาย 500,000 ปู้นน่ะ เรียบร้อยแล้วก็ไปอยู่กับลูกเต้าคนเก๊า ก็คือลูกเต้าคนแรก ไปอยู่กับลูกเต้าคนแรกนั้นน่ะ ลูกสะใภ้บ่เปิงใจ๋หั้นละ ศรัทธาญาติโยม อยู่ได้ยังบ่เถิงเดือนเตื้อ ลูกสะใภ้ก็มาอู้มาจ๋ามาด่าย่อว่า โอ้ ป้อเหย ป้อมีลูกเป๋นสามเป๋นสี่ เงินคำนี่ก็แบ่งหื้อเต้ากั๋นหมด คนละแสน คนละแสนกับป๋ายมันตี้ป้อแบ่งหื้อมานี่ ป้อมากิ๋นมาอยู่กับลูกคนเก๊าคนเดียวเนี่ยมันบ่ถูกก้า เงินคำก็ได้เต้ากั๋น เอาหื้อลูกคนเก๊ามาดูแลเนี่ยมันบ่ถูกต้อง มากิ๋นมาอยู่มาอาศัยบ้านนี่ โอ้ มันบ่ถูกต้องแหละ ป้อยังบ่ไปกิ๋นกับลูกคนอื่นพ่อง นี่หนู คนอื่นกับลูกป้อเหมือนกั๋นลู เขาก็ได้เงินได้คำเต้ากับอันลูกเก๊าของป้อนี่ลู ป้อเศรษ ได้ยินวันเดียวนี่ เรียบร้อยแล้วก็เลยได้ไปกล่าวกำโอกาสว่า โอ้ เฮานี่นะ อยากตี้จะมีกำอู้กำจ๋าเนาะ อยากตี้จะมีกำอู้กำจ๋า ได้บอกได้กล่าวหื้อลูก หื้อต้านตังหลาย หื้อต้านตังหลายได้ยินได้ฟัง ได้ยินได้ฟัง เมื่อได้ยินได้ฟังแล้วนี่ ก็บ่ฮู้จะเยียะใดอะ ศรัทธาญาติโยม เขาตังหลายก็เลยได้ว่า เออ ต้านมีกำอู้อะหยังตี้จะอู้มาก็หื้อต้านอู้มาเต๊อะ หันเนาะ ตี้จะอู้มาก็อู้มาเต๊อะ เมื่อได้อู้มาแล้วเนี่ย เมื่อได้ฮับโอกาสแล้ว ศรัทธาญาติโยม ปู่พราหมณ์นั้นก็เลยว่าคาถาว่า เยหิ จาเตหิ นันทิสสัง ว่าข้านี่นะ โอ้ มีลูกมีเต้า ลูกเต้าก็บ่ผ่อบ่ดูแล นี่เนาะ ลูกเต้าก็บ่ผ่อบ่ดูแล เพราะว่ามันเจื้อกำเมียมัน เมียมันนี่มาสุยมาอู้มาหื้อขับหื้อฆ่าหนีออกจากบ้านจากจอง เหมือนกับดังว่าหมาตั๋วหยาบไล่กั๋นกาบยังหมู อันว่าลูกเต้าแห่งข้านี่นะ โอ้ มันมีใจ๋ถ่อยปาลา ใควาจ๋าก็มาเถียง ฮ้องว่าข้านี่เป๋นป้ออยู่บ่ได้ บ่ได้ ตี้แต๊เนี่ยมันน่ะเป๋นลูกยักษ์ลูกมารมาเกิด มันเยียะบ่ถูกต้อง เอาภริยาเป๋นเจ้า เอาหื้อป้อเฒ่าข้าเนี่ย โอ้ มาขอกิ๋น เหมือนกับว่าดังม้าจะลาเยียะก๋านนักบ่ได้ มันก็เลยป่อยไว้บ่ได้ น้ำหญ้าตังหลายก็บ่ป่อยหื้อกิ๋น หันเนาะ อู้ดังอั้นแล้วนี่ ศรัทธาญาติโยม ก็เลยว่าสรุปใจ๋ความว่า โอ้ ลูกเต้าตังหลายลืมกุณบ่เต้าไม้เต๊านะ ไม้เต๊าของข้าเล่มนี้นะ มันยังมีบุญมีกุณนักเหลือลูกของข้าก่อน ไม้เต๊าอันนี้ยามเมื่อข้านี่อิดหิวอ่อนล้า ข้าก็ใจ๊มันเนี่ยประคับประคองในก๋านเดิน ยามเมื่อเปิ้นไล่งัวไล่ควายมา ยามมีหมามาไล่ขบไล่เห่า ไม้เต๊าเนี่ยก็เอาวัดเอาวาด เอาบุบเอาตี๋ได้ ยังมีบุญมีกุณนักเหลือลูกก่อน หันเนาะ ไม้เต๊าเนี่ยดีกว่าลูกเต้าลืมคุณ เนี่ย อู้ดังอั้นในตี้ก๋างชุมชนนะ ศรัทธาญาติโยม ซึ่งในสมัยนั้นนี่ เปิ้นมีอาชญาว่า ลูกคนใดบ่เลี้ยงป้อเลี้ยงแม่ ลูกคนใดได้ไล่ป้อไล่แม่ ได้สืบแตนข้ากุล ได้สืบแตนเงินคำไป บ่เลี้ยงนี่จักมีโต้ษ ลูกตังสี่คนก็กั๋วมีโต้ษอะ ปากั๋นลุกจากตี้ชุมชนหั้นเลย ศรัทธาญาติโยม ตี้ชุมนุมนั่นนะ ลุกอย่างหั้นเลยก็ โอ้ ปากั๋นไปไหว้ป้อลอ ปากั๋นไปไหว้ป้อว่า โอ้ ไหว้สาป้อเป๋นเจ้า ลูกนี่ฮู้กึ๊ดแล้ว ฮู้กึ๊ดแล้ว ขอป้อจะไปเอาโต้ษเอาต๋าเต๊อะ อี้ลูกเนาะ ขอป้อจะไปหื้อผู้ข้านี่เป๋นโต้ษเต๊อะ เอาหื้อ ป้อน้องว่าจะใด บ่าเดี่ยวนี้ได้ฮู้สำนึกแล้ว หันเนาะ ได้ฮู้สำนึกแล้ว ต่อไปก็จะเลี้ยงป้อ ขอป้อจะไปเอาโต้ษเอาต๋าหื้อเขาตังหลายได้นำเอาข้าเนี่ยไปคุมไปขังเต๊อะ ต่อไปนี้ข้าก็จะเลี้ยงป้อ อี้ลูก ต่อไปนี้ข้าก็จะเลี้ยงป้อหื้ออยู่ดีมีสุข เมื่อเขาตังหลายได้อู้ดังอั้นแล้วนี่ ป้อก็ความเป๋นป้อนะ ศรัทธาญาติโยมต้านตังหลาย ก็ฮู้ว่า เออ เขาตังหลายนั้นฮู้กึ๊ดแล้ว ฮู้กึ๊ดแล้วก็ได้อภัยเนาะ ได้อภัยหื้อกับลูกกับเต้า ลูกเต้าตังสี่คนก็เปลี่ยนกั๋นมาลอ เปลี่ยนกั๋นมาปฏิบัติปัดปูยังป้อ ได้หื้อกิ๋นอิ่มกิ๋นเต๋มเนาะ ได้กิ๋นอิ่มกิ๋นเต๋ม เมื่อกิ๋นอิ่มกิ๋นเต๋มแล้ว ร่างก๋ายหน้าต๋าป้อก็มีความจมจื้นมา มีความม่วนนะ ศรัทธาญาติโยม พราหมณาจ๋ารย์ก็กึ๊ดเถิงบุญเถิงคุณขององค์สมเด็จพระสัมมาสัมพุทธเจ้าว่า โอ้ ถ้ามีพุทธเจ้าได้สอนคาถา มีพุทธเจ้าได้สอนมนต์ดีนี่ เฮานี่ก็ตึงบ่สามารถตี้จะมีจีวิตตี้ดีขึ้นมาอย่างอี้ได้ ก็เลยอยากจะไปตอบแตนบุญคุณน่ะ ก็ได้นำเอาผ้าก้าหมากสองผืนเนาะ ซึ่งเป๋นผ้าตี้มีราคาแปงไปน้อมถวายองค์สมเด็จพระสัมมาสัมพุทธเจ้า เมื่อองค์สมเด็จพระสัมมาสัมพุทธเจ้าได้หันยังหน้าต๋าของพราหมณ์ก็ โอ้ ต้านพราหมณ์ หน้าต๋าของต้านนี่อิ่มเอิบเนาะ นี่เนาะ ได้อิ่มเอิบดูดีไปละนา พราหมณ์ก็ โอ้ ไหว้สาองค์สมเด็จพระสัมมาสัมพุทธเจ้า ข้าก็ต้องขอขอบคุณเนาะ มาไหว้มาสามาขอบคุณยังตี้ต้านได้สอนคาถา ได้อู้ได้จ๋า หื้อลูกจายได้ฮู้กึ๊ดน่ะ โอ้ เป๋นบุญเป๋นคุณแต๊ๆ เนาะ ได้เอาผ้าเนี่ยมาถวายตาน ป้อพราหมณ์ก็เลยได้เอาไปถวายองค์สมเด็จพระสัมมาสัมพุทธเจ้านี่ก็เลยได้ เปิ้นฮ้องว่า ได้บอกหื้อพราหมณ์เนี่ย เอาถือคุณแก้วเจ้าตังสามประก๋านนี่เป๋นตี้จั้งตี้เปิ้งเต๊อะ ได้ถือยังคุณศีลธรรมกรรมฐานเป๋นตี้จั้งตี้เปิ้ง ก็บอกหื้อ บอกศีลไป พราหมณ์ก็ได้ถือศีลเนาะ ได้ถือศีลปฏิบัติปัดปูไป ต๋ามตี้ได้ เปิ้นฮ้องว่าจาใด ต๋ามตี้ได้ฮู้บุญฮู้คุณเนาะ ต๋ามตี้ได้ฮู้บุญฮู้คุณ เพราะว่าพราหมณ์นี่ก็ได้ฮับความจ้วยเหลือขององค์สมเด็จพระสัมมาสัมพุทธเจ้า เนี่ย ศรัทธาญาติโยม ต้านสาธุชนพุทธบริษัทตังหลาย ก๋านตี้เฮามีลูกมีเต้า เฮาก็ได้สอนลูกสอนเต้าไป แต่ว่าเฮาก็ต้องเผื่อใจ๋ไว้พ่องนา ศรัทธาญาติโยมต้านตังหลาย อย่างตี้ในธรรมเรื่องเนี้ย จะว่าลูกเต้าเนี่ย โอ้ จะมาดูแลเฮาจ๋นเฒ่าจ๋นแก่ไปเหียหมดเนาะ แต่ว่าเฮาก็ต้องเผื่อใจ๋ไว้นะ เนาะ เผื่อใจ๋ไว้ เผื่อใจ๋ไว้ว่า เออ แหมเมินนาน เขาจะเลี้ยงเฮาก็ว่าบ่เลี้ยงเฮา อันนี้ก็อยู่ตี้เขาแล้วเนาะ เออ อันนี้ก็อยู่ตี้เขาแล้ว เฮาจะเยียะใด เฮาสอนแล้วบอกแล้วเนี่ยเนาะ เฮาก็เลยต้องทำใจ๋อะ ศรัทธาญาติโยม ได้ทำใจ๋ไปเต๊อะเนาะ เขาเลี้ยงก็ดี บ่เลี้ยงก็ดี ก็เฮาก็ได้ทำต๋ามหน้าตี้ความเป๋นป้อความเป๋นแม่ไป แต่ถ้าเขาทำบ่ดีกับเฮา เขาก็ได้ฮับสิ่งตี้มันบ่ดีนะกั๋นเนาะ ศรัทธาญาติโยม ก็อย่างศรัทธาญาติโยมจะหันข่าวก็ตี้ลูกอะเนาะ ลูกได้เอาหื้อผัวน่ะซ้อมแม่ โอ้ เป๋นต๋าปูดต๋าจ้ำนะ ข่าวบ่กี่วันนี่ นี่วันสองวันนี่นะ ศรัทธาญาติโยมก็ผ่อได้ในยูทูบ ยูทูบ เออ ก็สามารถผ่อข่าวได้ ลูกเนาะ ซ้อมแม่ต๋าปูดต๋าจ้ำ เหตุเพราะว่าแม่นี่บ่มีเงินมีคำก็ว่าจะได้ฮู้เนาะ เออ เฮาก็บ่ได้เข้าข้างใผนะ ศรัทธาญาติโยม บางเตื้อก็ ละอ่อนบ่าเดี่ยวนี้นี่ มันบ่ได้ชอบหื้อสอนเนาะ ละอ่อนบ่าเดี่ยวบ่ชอบหื้อสอน ยิ่งเฮาสอนก็ว่าเฮาจ่ม เฮาแซ่ม เฮาด่า เขาอาจจะ ต๋อนนั้นก็กิ๋นนั่น ในข่าวเปิ้นว่ากิ๋น เปิ้นฮ้องว่ากิ๋นนั่น แอลกอฮอล์เนาะ กิ๋นเหล้ากิ๋นยามาก็ทำหื้อขาดสติ ลงไม้ลงมือกับป้อกับแม่ เออ นี่ก็ถือว่าก็เป๋นกรรมนะ ศรัทธาญาติโยมต้านตังหลาย ก็ถือว่าเป๋นกรรมนะ เป๋นกรรมตี้เฮาได้ ตี้ได้กระทำกับป้อกับแม่เนาะ ได้บุบได้ตี๋ผู้มีพระคุณนี่เนาะ บ่ดีอย่างใดก็เถิงว่าเป๋นป้อเป๋นแม่เฮา เพราะฉะนั้นก็ดูแลกั๋นไปเนาะ ผู้เป๋นลูกเป๋นเต้าได้ยินได้ฟังก็นำไปพินิจพิจารณา ผู้เป๋นป้อเป๋นแม่ก็นำมาพินิจพิจารณาว่าเฮาจะสอนจะอู้ลูกจั่งใด ลูกก็นำไปพินิจพิจารณาว่าป้อแม่เปิ้นอู้เปิ้นจ๋า เปิ้นบ่ได้ด่า โดยเปิ้นเป๋นกำสอน เปิ้นสอนก็อยากจะหื้อเฮานะได้ดิบได้ดี เปิ้นเตือนสติเฮา ถ้ากึ๊ดอย่างอี้นี่ ต่างฝ่ายต่างกึ๊ดอย่างอี้นี่ก็ ครอบครัวนั้นก็จะอยู่ได้เนาะ ศรัทธาญาติโยมต้านตังหลาย อ้าว มาเหลียวผ่อเวลา ตี 4 กับ 38 นาที อ้าว จะเปิดสายเนาะ ศรัทธาญาติโยม จะเปิดสายหื้อกับศรัทธาญาติโยมได้โทรมา โทรมาแจ้งผลก๋านฮับฟัง โทรมาอู้ โทรมาจ๋าได้เนาะ ตี้เบอร์โทรศัพท์ 0865878177 0865878177 อ้าว อยู่ตี้ไหนตังใด อ้าว โทรมาได้เลยเนาะ ศรัทธา โทรมาได้เลย ต๋อนนี้เปิดสายหื้อโทรแล้วนะ เปิดสายหื้อโทรแล้ว 0865878177 ตะกี้นี่สถานีวิทยุถ้าจะดักไปกำเนาะ เพราะว่าสัญญาณอินเทอร์เน็ตของอาตมาภาพมันขัดข้อง ก็พยายามเชื่อมต่อ อ้าว ฮับสาย เจริญปอน ไหว้สาเจ้า ท่านพระครู แม่อุ๊ยฟัง โอ้ ต๋อนเจ๊านี่เสียงชัดเจน บ่าเดี่ยวนี้ส่วนหนอเนี่ยก็มันบ่ชัดไปละ อื่นๆ มันเข้าเลยเนาะ เออ คลื่นอื่นก็มันขวายมาก็จะสูนกั๋นพ่องเนาะ เจ้า เจ้า โอ้ย ได้ยินชัดหมดอะ บ่าเดี่ยวนี้สูนกั๋นไหน ได้ยินน้อยเดียวอะ เออ เจ้า มันเป๋นแต่คลื่น เป๋นก๋ำลังใจ๋ท่านพระครูนะ สาธุ เจ้า โมทนา สาธุเจ้า อ้าว ฮับสายต่อไป เจริญปอน เจ้า กราบไหว้สาเจ้าท่านพระครู แม่สุเกี้ยว ศิลาพร สิทธิ บ้านโฮ่ง ละปูนเน่อ ตะกี้วิทยุมันขาดไปกำนึ่ง สัญญาณอินเทอร์เน็ตมันหลุดไปหน่อย เจ้า มันก็ชัดเจนดี บ่าเดี่ยวนี้ชัดเจนแล้วเจ้า สาธุโมทนา โอ้ย เต้าคนเฒ่าดีเหลือลูกเต้าเนรคุณเนาะเจ้า นะ นำไปพินิจพิจารณาเน่อ เจ้า กราบไหว้สาเด้อท่านพระครู สาธุโมทนา วัดห้วยสองสาก ชัดเจนดีเด้อท่านพระครูเจ้า สาธุ สาธุ สาธุเจ้า เอา ฮับสายต่อไป เจริญปอน ไหว้สาเจ้าท่านพระครู แม่ฟังอยู่เน่อ จากบ้านไร่นาน้อย แม่น้อยอุตุดี ลำปางนะเจ้า แม่น้อย เจ้า ฟังชัดเจนดี โอ้ ธรรมนี่ม่วนดีเนาะ ดูลูกกั๋น ป้อกับลูก แม่กับลูกเนาะ ตึงฮักกั๋นเนาะ ท่านพระครูเนาะ นะกะ เปิ้นตึงหื้ออภัยลูกได้เสมอลูกเนาะ เจ้า เจ้า คนเดียวนี่สอนดีก็ว่าฮ้าย สอนฮ้ายก็ว่าดีนะ เออ นะกะ คนเดียวเนาะ ปิ้นกั๋นไปเหียเนาะ เจ้า มันจะเหมือนแต่ก่อนเนาะ นั่นนะกะ เจ้า แต่ก่อนนี่ โอ้ ป้อสอนแม่สอนหยังฮู้กำหมด ไปหยังเปิ้นบอกหยังไปหมดอะ เจ้า ท่านพระครู สาธุโมทนา เจ้า เจ้า ไหว้สาเจ้า เป๋นก๋ำลังใจ๋เน่อ สาธุ ท่านพระครูเน่อ บุญฮักษาเน่อแม่เน่อ เจ้า เจ้า ไหว้สาเจ้า อ้าว สาธุเจ้า 0865878177 เจริญปอน นมัสการครับ ผมแฟนพันธุ์แท้ครับ จากตี้ไหน จากข้างวัดแม่ริมนี่ครับ ข้างวัดแม่ริม ครับ ชัดเจนดีเนาะ โอ้ ชัดแจ๋วดังไก๋เลยครับ โอ้ เนาะ ชัดแจ๋วดังไก๋เลย ครับ แม่ริมเนี่ยคงจะฟัง 104 เนาะ ครับ ขึ้นวัดฝายหิน ครับ วัดฝายหิน เนาะ 104 ท่านเทศน์นี่ดีมากเลยครับเนาะ ก็ฟังกั๋นไปเรื่อยๆ เน่อ โอ้ ผมฟังตลอดเลยครับเนาะ หมั่นโทรหากั๋นพ่องกาเนาะ ครับ ปี๋ใหม่ปี๋นี้ขอหื้อท่านสุขมีสุขภาพที่แข็งแรง แข็งแรงครับเนาะ สาธุ ร่ำรวย ร่ำรวยครับเนาะ สาธุโมทนา ครับ โทรมาให้กำลังใจท่านด้วยครับเนาะ สาธุ สาธุ ครับ นมัสการครับ 0865878177 0865878177 อ้าว มีก็เข้ามาแถม เจริญปอน ไหว้สาเจ้า จากตี้ไหน น่านเจ้า เมืองน่าน บ้านหยังแม่น่าน บ้านนาเหลืองเจ้า โอ้ นาเหลือง นาเหลือง เจ้า อำเภอเวียงสาเจ้า นาเหลือง เวียงสา จังหวัดน่านเนาะ เจ้า ม่วนเนาะ ม่วนดี โอ้ เรื่องอันนี้แน่ ได้ละ ฟังแต่เจ๊าละก้าแม่ ฮะ ฟังแต่เจ๊าแล้ว ตั้งแต่ตี 3 โอ้ เจ้า ฟังมาไหว้พระแล้วนี่เนาะ เจ้า ฟังกั๋นไปเรื่อยๆ นะแม่เนาะ เจ้า สาธุโมทนา เจ้า ไหว้สาเจ้า อ้าว ฮับสายต่อไป เจริญปอน เจ้า ไหว้สาเจ้า จากตี้ไหน นางแลเจ้า แม่พิสมัย นางแล ปงโคกห้างฉัตร ลำปางเจ้า นางแลห้างฉัตรเนาะ เจ้า แม่ฟังแต่เจ๊า ฟังธรรมของตุ๊ลุง โอ้ ดีเนาะ แม่เข้าใจ๋อยู่ดีเจ้า เข้าอกเข้าใจ๋ เป๋นกำสอนอย่างดีนะ นะ ธรรมพวกนี้นะ เจ้า แม่ชัดเจนนี่เน่อ สาธุโมทนา เจ้า ไหว้สาเจ้า อ้าว ฮับสายต่อไป หลุดไปหั้นละ เอา อ้าว ฮับสายต่อไป เจริญปอน ไหว้สาเจ้า ท่านพระครู แม่จัน แม่จัน เจ้า ไปอยู่ตวยเขา 3 วัน 7 วันได้อ่านกั๋นเนาะ อ๋อ โต้ จ่มวันค่ำวันค่ำ เฮาก็บ่อยู่ลูก ไปอยู่กับลูกเฮา ลูกใป๊ ลูกเขยเฮา มันก็อิ่มฮักเฮาหมดอะ ขนาดนั้นกะ เปิ้นเอาเงินหื้อเป๋นเต้าใดเต้าดี ย่ำฮักเต้านี้เนาะ ก็นั่นเนาะ นิ่งกั๋นกองกั๋นเล้งอยู่เนาะ ขนาดนั้นกะ จะไปหื้อเฮือนเก่าได้หายเนี่ยจ้ะ เออ นั่นเนาะ มันตึงเป๋น โอ้ เปิ้นตึงแต๊น่ะเนาะ อันเฮือนเก่าหายเนี่ย เปิ้นตึง โอ้ หนักแก่ ก๋ายเป๋นนั่น เป๋นเจ้าอาวาสจะดีไปก๋ายเป๋นพระโยมไหมเนี่ย เออ โอ้ นั่นน่ะ ไปอยู่นะ โอ้ ธรรมนี่สอนให้ดีขนาดนั้นนะ นะกะ ถ้านำไปกึ๊ดไปใจ๊เนี่ย โอ้ จัดดีนะ ก็แน่นอน เฮาได้ฮู้ได้หันมาแต่เมื่อเจ้นป้อเจ้นแม่ ป้ออุ๊ยแม่อุ๊ย เฮาก็หันตั๋วอย่างมาจะนักแล้วเนาะ นั่นเนาะ ชัดเจนนี่นะเจ้า สาธุโมทนา เจ้า ไหว้สา บุญฮักษา เจ้า อ้าว ฮับสายต่อไป เจริญปอน เจ้า ไหว้สาเจ้า ท่านพระครู จากแจ่งหัวลิน เวียงฝางเนาะ เจ้า ฟังชัดเจนดีเจ้า ชัดเจนดี พระบาทอุดมชัดเจนดี เจ้า สาธุโมทนาเน่อ เจ้า สาธุ อ้าว ฮับสายต่อไป เจริญปอน ไหว้สาเจ้า จากตี้ไหน แม่น้อยบ้านตาโทก ตำบลดงฝาย อำเภอเมืองลำปางเจ้า แม่น้อยตาโทก ชัดเจนดีเนาะแม่เนาะ เจ้า ออกทุกวันพุธนะเจ้า ออกทุกวันพุธเลย เจ้า แม่ฟังเป๋นก๋ำลังใจ๋เน่อ เข้าใจ๋ดี เข้าใจ๋ดี สาธุโมทนาเน่อ เจ้า เป๋นก๋ำลังใจ๋เน่อ บุญฮักษา เจ้า อ้าว ฮับสายต่อไป เจริญปอน ครับ ไหว้สาท่านพระครู ป้อบุญตัน ครับ รอคอยฟังท่านเนาะ วันนี้ ก็เดินกองหาวันพุธเนี่ยเนาะ ครับ ก๋ำลังใจ๋นะท่านเน่อ สาธุโมทนา ไหว้สา อ้าว 0865878177 เจริญปอน เจ้า ฟังอยู่นะเจ้า จากตี้ไหน จากแม่ศรีไล ป่าลานดอยสะเก็ดเจ้า ป่าลานดอยสะเก็ด แม่ฟังตั้งแต่สวด แม่ชอบสวดมนต์ตั้งแต่ ต๋อนแลงมาเจ้า ได้เฮียนฮู้ไปเจ้า โอ้ ดีแล้ว กำไว้กำสาเจ้า นะ สูตรมนต์กั๋นไปเนาะ ย้อมจิตย้อมใจ๋กั๋นไป เจ้า อ่านออกทุกวันพุธกะเจ้า ทุกวันพุธเวลาตี 3 เกิ่งเถิงตี 5 เนาะ อ๋อ นะ ฟังกั๋นไปเรื่อยๆ นะแม่เน่อ ได้กำสวดมนต์ ได้เฮียนบุญไปเจ้า เอา ดีแล้ว ดีแล้ว สูตรมนต์ตวยกั๋นไป สาธุโมทนาเน่อ เจ้า อ้าว ฮับสาย เจริญปอน นมัสก๋านเจ้า ยายพร ยายพร เจ้า ฟังแต่เจ๊าเลยนะ ฟังแต่เจ๊าละ หลับละก็วันนี้ เออ บ่หลับ เอา วันนี้บ่หลับเนาะ เออ เจ๊าก็ฟัง แล้วตุ๊ลุงทองอ่ะ อ๋อ ฟังมาแต่เจ๊าละนี่เนาะ เจ้า นะ อยู่เป๋นกู้เป๋นกีมกั๋นไป เจ้า สาธุโมทนาเน่อ ยายพรเน่อ วันพุธเตื้อเนาะ นะ กะวันพุธแถมเตื้อ เตื้อหน้าจะฟังธรรมเรื่องแล้วนะ พุธหน้านี่นะ ติดต๋ามฮับฟังกั๋นไป สาธุโมทนาเน่อ นมัสก๋าน สาธุ อ้าว ฮับสายต่อไป เจริญปอน ไหว้สาครับพระครู จากตี้ไหน น้องเบลครับ โอ้ น้องเบล น้องเบล อ๋อ วันนั้นก็ไปจ้วยวัดไซมูลอยู่ครับ เออ วันนั้นบ่ได้ไปสักกำ เพราะวันตี้ 4 นั่นนะ มีงานหมู่กิตติปุ้น ครับ วันตี้ 3 ได้ไปก่อ วันตี้ 3 ก็บ่ได้ไป วันตี้ 4 ก็บ่ได้ไป ครับ ไปว่าวันตี้ 2 เออ ครับ อ๋อ วันตี้ 2 กะครับ วันตี้ 2 นี่เปิ้นจะบ่มีหยังเตื้อเนาะ มันมีหยังเตื้อ ผมก็มาเถิงวันตี้ 2 พอดี ผมไปนอนตี้พระครูพอดีครับ อ๋อ อั้นกะ ผมไปนอนตั้งแต่วันตี้ 2 ครับ อ๋อ สาธุโมทนาตวยตี้มาจ้วยหลวงป้อพระครู วันตี้ 4 ก็เดินทางกลับครับ อ๋อ สาธุ ครับ ฟังบุญญาวาสชัดเจนดีนะครับ อาจารย์ สาธุ บุญญาวาสชัดเจนดีเนาะ ครับ ครับ ไหว้สาครับ สาธุ บุญฮักษา ขออนุญาตยกหูก่อนเนาะ ศรัทธาญาติโยมต้านตังหลาย เพราะว่าเวลาก็ไล่หลังมานี่แล้ว เปิดสายไปก็ม่วนไปนี่เนาะ โอ้ เปิดสายไปก็ม่วนไป ศรัทธา แต่เวลาก็เดี๋ยวจะไปเบียดบังกับรายก๋าน รายก๋านอื่นเนาะ รายก๋านอาจ๋ารย์พระครูอภิวัฒนวิกรม มาสรุปสายก่อนเนาะ มาสรุปสาย สายแรกก็จากแม่อุ๊ยอิน บ้านแม่สาบ อำเภอสะเมิง สายตี้สองจากแม่สุแก้ว ศรีลาภรณ์ ศรีเตี้ย อำเภอบ้านโฮ่ง สายตี้สามจากแม่น้อย อุตุดี บ้านไร่นาน้อย จังหวัดลำปาง สายตี้สี่จากคุณโยมข้างวัดแม่ริม สายตี้ห้าจากบ้านนาเหลือง อำเภอเวียงสา จังหวัดน่าน สายตี้หกจากบ้านนางแล อำเภอห้างฉัตร จังหวัดลำปาง สายตี้เจ็ดจากแม่จันเรือนใส วันนั้นแม่จันตั๊กเฟซมาถามว่า บ่หันต้านอาจ๋ารย์โน่ ตี้วัดม่อนห้วยแก้ว โอ้ บ่ได้ไปสักกำอะ อันแม่จัน โอ้ ก๋านงานก็ตัดกั๋นเนี่ยนา วันตี้ 3 ตี้ 4 นี่ ปะโถ ก๋านงานแต่ละตี้แต่ละตางตัดกั๋นเป๋นสองสามสี่ตี้ ป้อยหลวงก็หลายวันตี้ 4 นั่นนะ โอ้ แยกร่างไปตึงบ่ตัน ก็เลยบ่ได้ไปฮ่วมสักกำ สายตี้แปดจากแจ่งหัวรินเวียงฝาง สายตี้เก้าจากแม่น้อยท่าโทก จังหวัดลำปาง สายตี้ 10 จากป้อบุญตัน เจดีย์สามยอด อำเภอป่าซาง สายตี้ 11 จากปาราน เด็ดสะกอย ดอยสะเก็ด อันนี้ก็ฟังอยู่ ได้ไหว้ได้สา ได้สวดมนต์ตวยก็ โอ้ สาธุโมทนาเน่อแม่เน่อ สายตี้ 12 จากยายพรร้องงัวแดง อันนี้ก็ฟังเป๋นประจ๋ำ แล้วก็กดโทรศัพท์แม่นนะนะ ยายพรนี่นะ โอ้ กดโทรศัพท์นี่ กดแม่นนะ แล้วก็กดตันตวยนะ โอ้ ตึงเด็ด ตึงเด็ดเน่อ ยายพรเน่อ เป๋นกู้เป๋นกีมฟังกั๋นไปนะ วันพุธหน้าทำเรื่องแล้ว สายสุดท้ายก็คือจากน้องเบล ผู้พิการทางสายตา วันนั้นก็บ่ได้ปะกั๋นสักกำ เออ บ่ได้ปะกั๋นสักกำ เพราะฉะนั้นก็อนุโมทนาตึง 13 เสียง 13 สาย แล้วตลอดเถิงศรัทธาญาติโยมตี้เข้ามาแสดงความคิดเห็น เข้ามารับชมรับฟังในก๋านถ่ายทอดตางระบบเฟซบุ๊กก็ดี ศรัทธาญาติโยมฟังตางระบบอินเทอร์เน็ตก็ดี ฟังตางระบบยูทูบก็ดี ก็สาธุอนุโมทนาทุกท่านทุกคนเนาะ ศรัทธาตี้ฟังอยู่ในเฟซก็บ่ได้ตั๊กได้ตาย ก็ต้องขอสุมาอภัย ก็สาธุอนุโมทนาตี้เข้ามารับฟัง เอาละเนาะ ศรัทธาญาติโยมต้านตังหลาย วันนี้ก็เวล่ำเวลาของรายก๋านมรดกธรรมล้านนา ดำเนินรายก๋านโดยอาตมาภาพพระครูสังฆรักษ์ ธนรัตนสิริ วัดหริการามสันมณะ อำเภอเมือง จังหวัดละปูน ก็ได้ดำเนินรายก๋านมาตั้งแต่เวลาตี 3 เกิ่ง เถิงบ่าเดี่ยวนี้ก็จะเถิงตี 5 ก็จะได้คืนเวลาหื้อกับตางสถานี ก็ขอความสุขความสวัสดี จุ่งมีแก่ศรัทธาญาติโยม อาตมาภาพได้นำเอารายก๋านได้ลาศรัทธาญาติโยมตังหลายไปก่อนเนาะ วันปุธหน้าก็มาปะมาปบกั๋นแถมใหม่ อายุ วัณโณ สุขัง พลัง